আসসালামু আলাইকুম সম্মানিত ভিউয়ার্স। তো আজকে আমার সাদিক ভাই নতুন একটা ফেসবুক পেজ খুলছইন, সাদিক ভাই ফেসবুকর নাম। তো আশা করি রঙ্গিলা আসাম থাকি এই পেজটা শেয়ার মারা অইবো, সোনার আসিমগঞ্জ থাকিয়া এই পেজটা শেয়ার মারা অইবো। আপনারা সবে সাদিক ভাইর চানেওয়ালা মানুষ, যারা দিল থাকি বালা পাইন, আপনারা পেজটা ফলো করিয়া রাখবা। অনেক নিত্য নতুন গুরুত্বপূর্ণ সহকারে তথ্য তাইন তুলিয়া ধরবা, ইটার মধ্যে আপনারা দেখতে পারবা। আর বিষয় অইছে গিয়া, সোনার আসিমগঞ্জ যে পেজ যেটা, আপনারা অনেক ভালোবাসা দিছইন, অনেক সহযোগিতা করিয়া অনেক দূর আগুয়াইয়া লইয়া গেছইন। তো তাইন অউ উৎসাহিত নিয়া বা অউ আপনারার ভালোবাসা পাইয়া নতুন আর একটা পেজ খুলছইন। ইটা একটা প্রোফাইল আছে, সোনার আসিমগঞ্জ যেটা। তো তাইন প্রোফাইল একটা আছে, পেজ আর একটা খুলছইন। তো আশা করি আপনারা সবে এই পেজটা গিয়া সাপোর্ট করবা। আর দেখো ভাই, সাদিক ভাই এমন এক মানুষ, অশ্লীলতা কোনোদিনও আমরা পাইছি না তানর কাছ থাকি, আর তাইন ই ধরনর মানুষও নায়। যতটুকু সম্ভব হয় তাইন রিয়েল কোনো তথ্য, অরিজিনাল সোশ্যাল মিডিয়াত তুলিয়া ধরইন, যাতে আপনারে আমারে তাইন বিনোদন দিতে পারইন বা বালা কিছু দেখাইতে পারইন ওটাও। তো এই ভিডিওটা যে বা যারা দেখবা ভাইয়াইন অকল, দ্রুত পরিমাণে আপনারা ভিডিওটা শেয়ার মারিয়া দিবা। আর অবশ্যই কমেন্ট বক্স খোলা আছে, আপনাইনতর সুন্দর একটা মতামত আইয়া কমেন্ট বক্সো জানাইয়া যাইবা। তো আজকের লাগি বালা থাকবা, সুস্থ থাকবা, ধন্যবাদ। আর আপনারা চোখ রাখবা, এই পেজো কিন্তু নিশ্চয়ই আচানক এক বস্তু ভিডিওগুলা আইবো, এই ভিডিওগুলা আপনারা কিন্তু সাপোর্ট করবা আমারে। আসসালামু আলাইকুম সুপ্রিয় দর্শক, আশা করি আপনারা সব বালা আছইন। আমরা আলহামদুলিল্লাহ রাত্রের অন্ধকারে দিনের আলো আর আপনাইনতর দোয়ায় আমরা দুই ভাই আছি বালা। তো আমি আজকে নতুন একটা পেজ খুললাম, পেজর নাম অইলো গিয়া রিয়া সাদিক ভাই, আমার অরিজিনাল নাম দিয়া আরি। তো আপনারা কিন্তু এই পেজটারে ফলো করবা, যার চোখর সামনে পড়বো পেজটারে ফলো এবং লাইক করিয়া ভিডিওগুলা যদি সবে পাইন তাহলে শেয়ার করবা আর সাপোর্ট করবা ভাইরে বেশি বেশি করি। এই পেজ থাকি কিন্তু অশ্লীলতা পয়দা অইতো নায়, অশ্লীলতা সমাজো ছড়িয়ে পড়তো নায়, বালা বালা বস্তু এই পেজ থাকিয়া এই পয়দা অইবো আর প্রচার অইবো, যার কারণে এই পেজটা আমি বানাইছি। যেহেতু আপনাইনতর মায়া পাইছি সোনার আসিমগঞ্জ থাকিয়া, সোনার আসিমগঞ্জ ফেসবুক পেজর থাকিয়া, যার কারণে আমি নতুন আরেগু বানাইছি। হিগুত হয়তো হকলতা ছাড়ি দেই আমি, আর এগুত যেতাউ ছাড়মু একটা ছাড়মু, আপনারা সবে সাপোর্ট করবা আমারে।